ปลี่ยนสวิงอาร์ม แต่ว่าได้แต่งหลายคัก โอ้ย ห่ามึงเอ้ย เฮ็ดบ่ดีจังซี้แหม เฮ็ดบ่ดี เฮ็ดบ่ดี สวิงอาร์มมาเนี่ยปั๊บ แต่ว่าบูทหลวมบาดนี้ บูทไอ้แกนเพลาตัวนี้นะ อยู่สองฝั่งเนี่ยมันหลวม ก็ได้เจียแต่ง เจียเอาบูทตัวเก่าออกครับ ตัดออกนิดนึงครับ ตัดปลายมันออกประมาณ 5 มิลนี่แหละมั้ง หลังจากนั้นก็สวมบูทตัวใหม่เข้าไป เชื่อมใส่บาดนี้ แน่นแล้วบาดนี้ แน่นแล้ว แน่นตับ บัดทีนี้ก็มีไอ้ตัวล็อกสเตอร์เนี่ย ตัวเดือยข้างนอกมันเนี่ย ที่ทำหน้าที่ล็อก ปิ้นล็อกมันเนี่ย ได้เชื่อมแต่งมันนะ เพราะว่าอันเก่ามันเนี่ย มันถูกเสียดสีนะครับ จนสิหลุนออกเบิดแล้ว ก็เชื่อมพอกเข้าไปใหม่ บัดทีนี้ก็มีอิหยังอีกล่ะ ตัวอันนี้ก็ได้แปลงใส่นะครับ แปลงใส่อีก โอ้ เฮ็ดบ่ดีคักจังซี้ ใกล้แล้ว ใกล้แล้ว ใกล้เป็นจริงแล้วพุ้น อันเก่ามันอยู่พุ้น สวิงอาร์ม